안녕하십니까. 지관양입니다. 야 목소리 좀 더 크게. 네, 안녕하십니까. 지관양입니다. 네, 야, 오늘은 먹방을, 햄버거 하지마, 좀 지금 컬러가 안 나옵니다. 네, 안녕하십니까. 네, 한번 시작해볼까요? 네. 다 먹어, 다 먹어. 네, 시작. 네, 유튜브에 올릴 건데요. 야, 이거 봐봐. 안 나와. 야, 봐봐. 얘 진짜. 나와. 야, 유튜브에 올린다면 제 얼굴 보자. 하지 마. 야, 휴지. 휴지. 네, 휴지. 아우. 빨리. 아이스크림 먹어. 이게 패션된 아이입니다. 아이스크림 먹어야지. 하지 마. 야 여자들. 나한테만 대자. 나도 없다니까. 이걸로 닦아. 네 지방양 씨가 어디 가네요. 야, 지원이랑 데리고 야 우리 이거 유튜브에 올릴 거야. 진짜? 지금 먹방하고 있죠. 아 빨리. 선생님 티슈 어디 있어요? 티슈. 지호가 티슈 달래요. 야 지호야 여기 있다. 제 콜라가 사라지고. 네. 콜라 먹방. 콜라 먹방. 우승자. 지호야, 좋지? 먹다가 또 먹방 한다 했는데. 선생님 유튜브에 올릴 거예요. 먹방. 나 이제 제대로 먹을래. 다시 햄버거빵이 나왔습니다. 햄버거 먹방입니다. 갑니다. 매우 치사한 녀석. 양배추 무침 먹는데요? 난 시작하겠습니다. 방송 찍을 때 얼굴 안 보이려고 기훈의 집에 있는 가면 쓰고 있어. 야 끝났죠? 먹을 수 있어요? 끝났죠? 끝났어. 아니 다시 할게. 원투인가요? 원투? 아마 그럴걸? 몰래? 네, 안녕하십니까. 지바랑입니다. 네, 아 그냥 빨리 먹어 그냥. 먹방을 보여드리겠습니다. 왜? 아니 다 먹어야지. 아니, 빨리 시키 먹어. 먹방이잖아. 천천히 먹어. 체하지 말고. 이것도 먹어. 전 콜라 먹방입니다. 왜 리끼인데요? 기사하면 얼굴에 찍고 있습니다. 자, 콜라 왕고. 콜라 우승 박조 질 것인가? 천천히 먹어. 햄버거 먼저 먹는 사람이 이기는 거예요. 내가 이겨야 생겼다. 나 지금 다 먹어봤는데 한 번밖에 없어. 과연 야, 우승이다. 누가 우승입니다. 우승자? 빰빰빰빰. 우승자. 다 먹어. 우승자. 먹방 15초니까 다 먹을 수 있는 거. 야, super 잘 나와. 야, 해봐. 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15. 이 사람 탈락. 통째로 먹어보겠습니다. 먹을까? 야, 저 통짜 못 먹는다. 가장 중요한 설탕이 아니야. 야, 먹어. 야, 먹어봐. 먹어볼래? 먹을 것인가? 안 먹을 것인가? 그것이 문제로다. 응. 아, 못 먹을 것 같아요. 너도 다 먹어. 저도요. 아, 잠깐만. 이제 먹어보겠습니다. 네. 끝났죠? 한 번 더 해야 돼. 설탕 먹었어요. 빨리 먹어, 그냥. 빨리 먹어. 먹었습니다. 네. 봐. 왜?
제한 시간 있단 말이야. 아, 빨리. 소지겠네. 야, 혹시 유튜브 올리는 거 알려줄까? 알겠습니다. 네, 당연히 푼다. 먹방 끝. 이렇게 간단하게 끝나네.